매주 같은 산책길 혹시 지루하지 않으세요? 노년기 뇌 건강 이 방법으로 지킬 수 있습니다. 바로 익숙한 길을 벗어나는 산책입니다. 일주일에 딱 한 번 가보지 않은 골목, 처음 보는 공원, 낯선 시장을 걸어보세요. 왜일까요? 익숙함은 편하지만 뇌를 쉬게 만들고 새로움은 해마를 자극해 기억력과 인지 기능을 활성화시킵니다. 실제로 노르웨이 연구진은 새로운 환경이 치매 예방에 효과적이라는 결과를 발표했습니다. 매주 한 번 뇌에 신선한 산책을 선물해 보세요. 그 길이 여러분의 뇌를 젊게 만듭니다.